ローマの14章。はい。 예, 14장 1절 할 차례인데, はい。 이제 13장까지는 이렇게 복음에 대해서, 믿음에 대해서 많이 설명하고 있습니다. ローマの13章まではですね、福音についてたくさん、話をしているということですね。 이제 믿는 사람들이 어떻게 이 복음을 받아들일까? 여기에 대해서 이제 14장은 말하고 있어요. ですから、これから14章、この福音に対して信じる人々がどういうふうに受け止めてくれるのかについてこれから、お話ししたいと思います。 어떻게 하면은 복음은 영적 말씀이기 때문에 어떻게 하면은 잘 유지할 수 있을까? 福音は霊的なものであって、どういうふうにその受け取った福音を維持するかですね。 지식은 머릿속에 있어서 한번 입력되면은 없어지지 않지만 이 복음은 영이기 때문에 차등이 있습니다. 무슨 뜻인지 모르는데, 목사님. 복음은 알고 있더라도 소멸될 수가 있어요. 영이기 때문에. 福音は、霊ですから、しててもそれが消滅する場合、なくなる場合もあるんだって。福音聞いたって。も。 이 복음으로 옷 입은 사람, 이 복음은 이렇게 공중에 떠 있는 영적 말씀이기 때문에 있다가도 사라질 수가 있어요. ですから福音はこの空中にこう飛んであるようなもののようでこうあってまたなくなる場合もあるんだって。私たち記憶薄れていく時あるじゃん。記憶。 바람과 같아요. 風のようなもの。 생수와 같아요. 生きる水の川のようなものです。 생수는 바위에서 솟아나는 것이기 때문에 멈추면은 안 됩니다. 生ける水の川は、この大きい岩の間から溢れて出てくるものですから、止まってはいけない。止まってはいけない。止めてはいけない。 그래서 복음은 악에 대해서 이렇게 죄에 대해서 반응하는 하나님의 생명력입니다. 福音は罪に対して、悪に対して反応する。反応イコール반응한다。대적한다 뜻이죠, 목사님? 네. 悪に対する敵対するものである福音というのは。 그 하나님의 능력을 유지하기 위해서 주시는 메시지가 14장이에요. ですから、その神様の福音を私たちは受け取ったとしても、それが薄れてなってしまったりですね、なくなったりする。さっき細いにおっしゃったじゃない？ですから、それをどういうふうに私たちがキープ、維持できるかについて、今から語るのが14章であるということ。잠깐만、ちょっと待って、先生にちょっと確認したいものがあるんですね。목사님、그러면 아까 그 복음이 없어질 수도 있다 이 말은 능력이 사라지는 거예요. 능력이 사라진다거나 복음을 들었지만 악한 영이 뺏어가서 잊어먹을 수도 있다. 악한 영한테 속으면은 그 담아서 속는 방법이 율법이나 사람의 생각으로 끌고 가는 거예요. はい、알겠습니다. 이걸 분명하게 해드릴 거. 最初、先生がですね、福音は空中にあるようなもの、霊的なものですから、なくなる場合もあるというおっしゃったじゃない。これを私ができなくて、もう一回確認したのね。ですから、なんか私たちが福音を聞いて、その福音内容を忘れてる意味ではなくてですね、そういう意味ではなくてですね、私たちがだから立法に騙された場合、それを言ってるんだって、騙されて、ね、負けちゃう場合あるやんか、それを言ってるんだって先生が。OK? はい。以上ですね。 그래서 로마서 14장 이 자체의 말씀만 보면은 율법처럼 보일 수 있어요. このローマ書4章だけポーンとローマ書からこうね、取ってさ、見ると、立法的に見える、聞こえるかもしれない。立法的に。 능력의 말씀이 복음인데
이 복음을 유지하기 위한 우리가 해야 되는 도리, 행동, 여기에 대해서 말하고 있는 것입니다. ですから結局14章はですね、私たちが立法、福音によって強められて、福音、結局霊の人になって悪霊を追い出し、病人を癒し、ね、そういう人になったとしても私たちが力が弱くなったり、悪霊に騙して負けたりするんだ。だからそれをキープするために、私たちのこれからの行いの仕方とかですね、守るためのいろいろなことを今からなんだって、14章。はい。 자, 지금 우리가 나눈 말씀의 바탕 속에서 이제 1절부터 우리가 읽습니다. はい。じゃあ、14章の一節。はい。あなた方は信仰の弱い人を受け入れなさい。その意見を裁いてはいけません。 읽었어요? で、 예, 그래서 믿음이 연약한 자는 아직 영적으로, 신앙적으로 성숙하지 않아서 사람의 성격과 그 성질이 그대로 있는 사람. だから信仰が弱い人、まだ肉的な人. 육적인 사람을 편하기도 하죠, 목사님. 그렇죠. 그렇지. 자, 그러면, だから信仰が弱い人、まだほら、子供のような信仰、肉的に近い信仰を持っている人を受け入れなさいということね。はい。 그 하나님 말씀을 복음을 잘 깨닫지 못하는 사람들이 우리 주변에는 있어요. 자기의 고집과 자기의 혈기와 자기의 뜻대로 믿으려고 하는 사람. 이런 사람들이 있으면은 그 사람들을 이렇게 품어라. 이런 뜻입니다. ですから、子供のような信仰を持っている人、福音をよく理解してない人、周りにね、周辺にいるから、そういう人も、受け入れてあげなさいということなんだって。 아직 영적으로 어린 사람이기 때문에 그 사람을 심하게 나무라거나 그 사람을 막 이렇게 폄훼하지 말라. 정지하지 말라. はい。ですからですね、そういう弱い人、福音のことよくわからずに、例えば私たち悪霊を追い出したり、すると変なこと言われて、見られてするんじゃん。そういったら私たちがさ、同じ、向こうの人のように喧嘩したりださ、その人をこうしたりしないでっていうことね。はい。 자, 2절. はい、2節です。何でも食べて良いと信じている人もいますが、弱い人は野菜より他には食べません。 교회 내에는 이렇게 신앙이 영적으로 성숙한 사람이 있고 성숙하지 않은 사람이 있습니다. ですから、教会の中では中人と色、千差万別ですよね。霊的に成長しているその弱い人、いろいろあるやん。その意味ね。はい。 어떤 사람은 신앙적으로 이렇게 낮은 단계의 말씀만 취하고 어떤 사람은 단단한 식물을 먹는 영적으로 성숙한 자가 공존하는 것이 교회입니다. ですから、教会というのは、硬い食べ物ばっかり食べる人ばっかりの集まりではなく、お粥食べる人、中ぐらいのお粥食べる人、硬いご飯食べる人は、こういうふうに強調しているところが教会であるということですね。アーメン。 우리는 채소로 믿는 연약한 믿음으로 시작됐지만은 단단한 영적 하나님 말씀 그 식물을 먹을 수 있는 데까지 우리가 성장을 해야 됩니다. 목사님, 장난치면 안 되죠? 저기. だからさ、私たちが最初野菜のような柔らかいものを食べたんですが、これから成長して硬い食べ物を食べるような霊的な人にならなければならないんですよということを言っています。 3절 3節、はい、食べる人は食べない人を侮ってはいけないし、食べない人も食べる人を裁いてはいけません。神がその人を受け入れてくださったからです。アーメン。목사님. 예. 자, 단단한 식물을 먹는 자는 단단한 식물을 먹지 않는 사람이 곁에 있다고 해서 그 사람을 나무라거나 그 사람을 비판하거나 판단하지 말라. だから硬い食べ物を食べている人ね、隣にですね、弱いこの野菜しか食べてない人がいるかとしても、その人を低く見たり、ね、いじめたりさ、そうしてそうしちゃいけないよということです。 또 신앙이 얕은 사람은 지가 잘났으면 얼마나 잘났다고, 자기가 알면 얼마나 안다고,
저렇게 갑질이야. 이렇게 말하지도 いやい 말라. や、は 음. い。ですね、だからですね、本当に信号が弱い人もですね、ね、硬い食べ物を食べてる人に対してね、何そんな偉そうに、あなたがどんだけ偉いの、どんだけしてんの、どんだけ霊的なのっていう風な言い方、考え方はやめてほしいということですね。はい。 신앙이 성장한 사람이나 좀 약한 사람이나 다 하나님이 선택한 사람들이다. ですから、 이것을 알라. はい。野菜食べてる人も、硬いご飯食べてる人も、もう土地でも神様が選ばれた人であるということです。アメン。 4절 はい、4節、あなた方は一体誰なので、他人のしもべを裁くのですか。しもべは立つのも倒れるのも、その主人の、心次第です。このしもべを立つのです。なぜなら、主には彼を立たせることができるからです。アーメン。 내가 주인이 아니고 하나님이 주인이에요. だからすべて 하나님이 영으로 성장한 자나 영으로 약한 사람이나 다 불렀다. ですから、 그를 霊的に、 비판하지 말라. はい、霊的な弱いと強いとすべて神様に呼ばれた人々ですから、それを批判したり、裁いてしてはいけません。アーメン。 넘어지던 일어서던 그 권한은 주인 하나님에게 있습니다. その人たちが倒れても立っても、そのすべての主権を握っていらっしゃる方は神様であられます。アーメン。 반드시 하나님의 은혜로 그가 약할지라도 반드시 세워지는 날이 올 것이다. その人が霊的に弱い手をとしてもですね、必ずしっかり立つ時が来るからですね。アーメン。今現在のその人の霊的な状態によって、ああじゃこうじゃ言う必要がありません。アーメン。 사람이 사람을 지적함으로 그 사람이 변하는 것이 아니라 그것을 깨닫게 하시는 분은 하나님이고 그를 영적으로 성장시키는 것도 하나님의 권능이다. ですから、人が人を教えたりさ、裁いたりさ、ああじゃこうじゃじゃなくですね、その人を育つことも神様。ね、その人を強める人も神様。すべて神様によるのです。アーメン。 자, 5절 5節、ある日を他の日に比べて大事だと考える人もいますが、その日も同じだと考える人もいます。それぞれ自分の心の中で確信を持ち出せ。アーメン。 자, 어떤 사람들은 눈에 보이는 것을 가지고 이것이 더 옳다. 이 날이 중요하다. 아니면은 어떤 사람은 다른 날이 중요하다라고 말하지만은 그거는 무의미한 것이다. 그 날이 뭔 날이요? 만약 안식일이 있고 아, 오케이. 절기가 있고 예. 근데 어떤 절기가 더 중요하다. 이렇게 하는 것은 하나님 복음 앞에서는 무의미하다 이런 で 뜻이에요. すから、神様の福音の前では、あるシーズンが大事、このシーズンが大事、あの日が大事、この日が大事、ね、安息日が大事、そういうことも福音の前では何の意味もありませんということですね。はい。 믿음으로 오늘이 신권일 매우 때. 중요하다. 오늘이 중요하다 하면은 그날이 중요한 것이고 내일이 주일이 중요하다 하면은 그날이 중요한 것이고 그거는 다 마음에 정한 대로 하는 것이다. 지금 그 얘기하면 더 헷갈리는데, 목사님. 예? 지금 그 그러니까 얘기, 율법의 절기를 중요하다 하지 말고 믿음의 사람은 매 시간, 매일 날 내 마음이 오늘 이 시간 내가 중요하다 하면 중요한 거예요. あー、わかり 예, ました。は 그런 いはい。 뜻을 말한 겁니다. はい。信仰の人というのはですね、安息日が大事とか、他の人々がですね、何々、口述節が大事とかさ、そうではないんですよ。信仰の人は、今日が大事と自分が信じたら、その日が大事なわけないよ。人様があれが大事、これ関係ない。自分の信仰によって今のこの時間が私は大事だと思ったら、今のこの時間が大事。アメン。はい。 우리에게는 내 마음이 있는 곳에 주님이 계셔요. 私たちの心があるところに主が共におられます。アーメン。 믿는 자가 있는 곳이 하나님의 나라입니다.
信じている人々が集まっているその場所が神様の御国であられます。アメン。 율법은 날과 절기를 중요하게 여기지만은 우리는 우리의 마음에 따라서 오늘 주님 앞에 예배 드리는 날이다. 날과 절기를 떠나서 그런 오늘이 중요한 거예요. ですから、立法はさ、なんかしきたりとても大事にするんじゃない。ね。でも、立法じゃない、この福音の中で、そういうのはそんなに大事ではない。私たちの信仰によって今日が大事なそれが大事だということですよ。しきたり、そういう 그래서 形式的な関係ないということ。はい。 우리 믿는 사람들은 이 절기가 중요하다. 이 날이 중요하다. 서로 분쟁하지 말라. ですから、そういうことに対して信じるこの霊の人たちは喧嘩する必要もありませんよということに。 자, 6절. 6節、はい。火を守る人は主のために守っています。食べる人は主のために食べています。なぜなら神に感謝しているからです。食べない人も主のために食べないのであって、神に感謝しているのです。アメン。 어떤 날을 중요하게 여기는 사람도 하나님을 위하여 중요하게 여기는 것이고 다른 날을 중요하다 하는 사람도 주를 위하여 하는 것이므로 같아요. 조금 아까 서로 반목하거나 이렇게 다투지 말라. はい。ですからですね、ある人は、安息日が大事、何々が大事。まあ、その人も主のために大事にだと思ってる人かもしれないし、私たちみたいに、そういうものはそんなに大事ではないよ。主のためにそういうふうに言ってる人もいる。だからお互いに敵対しない、対立しない、仲良くということだよ。はい。 오늘도 주의 날이요. 내일도 주의 날이요. 다음 주도 주의 날이에요. 今日も主の日、明日も主の日、来週も主の日。アーメン。 그래서 우리는 감사함으로 오늘을 시작하고 오늘을 마칩니다. ですから私たちが感謝を持って今日を始まり、今日を終わりにします。アーメン。感謝を持っ 그래서 て。 율법으로 이렇게 그 날을 분리시키는 것은 부합하지 않습니다. ですから立法によってですね、この日は大事で、あの日は大事で、どうぞアート関係ない、そういうのは大事じゃありませんということ。 자, 7절 7節、 말씀. 私たちの中で、誰一人として自分のために生きているものはなく、まだ自分のために死ぬこともありません。アーメン。 우리는 사나 죽으나 오늘이나 내일이나 다 주를 위하여 살아갑니다. 私たちは死んでも生きても全て主のために生きていきます。アーメン。 8절 8節、はい。もし生きるなら主のために生き、もし死ぬなら主のために死ぬのです。ですから生きるにしても死ぬにしても私たちは主のものです。アーメン。 이게 바로 사나 죽으나 주를 위해 살아가는 것이 복음으로 거듭난 그리스찬의 삶인 것입니다. ですから、福によって新たに生まれてきたこの霊の人たちはこの8節、死んでも生きても主のためにということなんです。アーメン。 우리의 심령은 주님의 심령이어야 됩니다. 私たちの心、マインド、主の御心と同じような、一致し、全く一致はできないよ。一致できますように。はい。 자, 9절 そしてキリストは死んだ人にとっても生きてる人にとっても、その主となるために死んでまだ生きられたのです。アーメン。 하나님이 주인인 인간의 심령을 만들기 위해서 예수 그리스도는 십자가를 지시고 무덤에서 부활하셨습니다. イエス様は私たちのために十字架であがなわれ死なれたんですね。アーメン。 이 9절 말씀에 죽은 자는 영적으로 죽은 자, 혼의 사람을 말하고 있습니다. はい、この9節は死んだ人は霊的に死んだ人、結局肉に属する人という意味です。 죽은 자는 하나님의 선택으로 부름받으면은 이 영적으로 죽은 자가 살아날 것이고 살아난 자는 주를 위하여 살아있는 것입니다. こういう人もですね、結局神様がいつか呼ばれてさ、霊の人になる。死も生きも主によってですね。はい、 10절 10節、 말씀. はい。それなのになぜあなたは自分の兄弟を裁くのですか？まだ自分の兄弟を侮るのですか？私たちはみんな神の裁きの座に立つようになるのです。アメン。
그래서 우리가 예수를 믿고 우리는 산자에 속하예요. 그래서 이 산자들의 목적은 오직 주님을 위하여, 복음을 위하여, 믿음을 위하여 매진하고 살아가야 되는 것을 말하고 있어요. はい、私たちは、生かされたわけなんですね。福音によって。イエス・キリストによって生かされた。ですから私たちは何のために生きていく主のために生きていくんです。アーメン。 형제를 믿는 사람들끼리 비판하거나 판단하는 것을 멈춰야 됩니다. ですから、信じる人々の間にお互いに非難したり、判断したり、裁いたりするのはもうやめなさい。はい。 믿음이 약한 자나 믿음이 장성한 자나 우리는 다 의의 심판 그리스도 앞에 서는 날이 오게 되어집니다. ですから、霊的な、そうですね、硬い食べ物を食べる人、野菜を食べる人、まあね、そういう人すべて含めて、主の、こう、御座の前で立たされるその日が来ます。アメン。 그 날에 의 속에 거하기 위하여 우리가 예수를 믿는 것입니다. ですから、その日に、のために私たちはイエス様を信じて、行く、信じ続ける。アメン。イエス様の気の中に入るためなんだよ。基人じゃないと天国に入れへんやんか。アメン。今先生言ってるのは、基人の意味もついてます。基人。気になる人、基人。はい。 자, 11절 말씀. 次節、次のように書かれているからです。主は言われる、私は生きている。すべての人は私の前にひざまずけ、すべての人は神を褒めたたえる。アメン。 자, 우리가 예수 그리스도의 믿음을 통해서 우리가 옛사람은 죽고 우리가 영의 사람이 됐습니다. 私たちイエス様を信じることによって古い人は過ぎ去って死んじゃって、私たちは新たにされ、新しい人々、霊の人として生まれ変わりました。アーメン。 예수를 믿는 사람들은 하나님이 부르셨고 부르심의 그 말씀에 우리가 나를 낮추고 무릎을 꿇습니다. ですから、イエスを信じる人々はすべて神様に呼ばれて、ですから神様の前にひざまずき、自分を低くし、傲慢にならずですね。アーメン。 우리가 영의 사람이 되면은 가장 먼저 깨닫는 것은 우리가 죄인이었었구나라고 하는 것을 아버지 앞에 우리의 혀로 고백합니다. ですから私たちはですね、イエス・キリスト、神様を受け入れたときに、私たちは自分たちが罪人だということを告白するんじゃないね。 그래서 원래 우리가 가졌던 그 언어를 버리고 예수님을 찬양하고 구원자 되신 예수 그리스도와 함께 저 천성을 바라보며 나아가는 것이 바로 우리의 모습입니다. ですから、結局私たちが今まで使ってた、持ってた習慣、悪い言葉遣い、そういうの全部捨ててですね。アーメン。天に向かって歩んでいきます。 12절 말씀. 12節、はい、こういうわけですから、私たちはおのおの自分のことを神の御前にもし開きすることになります。アーメン。 우리 신앙의 삶의 끝에는 아버지 앞에 고백하는 날을 이렇게 직면하게 되어집니다. ですから私たちは人間は一回死ぬでしょ。二回死ぬか。一回死ぬんだけど、結局は神様御前に立たされるわけよ。最後の裁きの日に。アーメン。 그때 우리는 하나님으로부터 그리스도로부터 의롭다 판정을 받아야 됩니다. その時私たちは主の前で私たちはあなたは基人であるということをね、認められなければいけない。認められなければいけないね。アーメン。 우리가 기진됐을까? 오랫동안 네. 예수를 믿었음에도 불구하고 우리가 연약한 채소만 먹고 젖만 먹는 신앙 가운데 머물러 있으면은 부끄러움을 당하게 될 것입니다. ですから結局私たちはさ、霊が成果じゃないんだ。霊が強くなり、成長していかなきゃ、子供のまんまで主の御前に立たされると恥をかくことになるんだ。だから成長しないといけない。とにかく。アメン。はい。 그래서 우리는 신앙생활하는 동안에 판단이나 정죄나 혼외일이나 이런 것을 멀리하고 오직 내가 하나님을 만나기 위해서 신앙생활하고 있다는 것을 분명히
깨달아야 됩니다. ですから私たち霊の人たちはですね、あの人がこういう信仰が弱い野菜しか食べない。関係ない。あんただけしっかりせよと言っていて、 아, どうでもいいあなたの信仰の成長をちゃんとしっかりやりなさいということ。はい。 일본에서나 한국에서나 신앙이 이렇게 온전치 못한 사람은 자기의 일은 하지 않아요. 남을 자꾸 판단하고 비판하고 정죄하고 이런 일만 하다가 커다란 낭패를 당하게 되는 것을 볼 수가 있어요. ですから、韓国も日本も同じなんですが、まあ、しっかり成長を向かってですね、自分たちの霊の成長を向かってしっかり歩んで人はそうではないんだけど、そうではない人々は大体見ると人のことを判断したり、裁いたりするから良くないですねっていうことね。はい。 오직 예수 믿는 것은 내가 장차 하나님 나라 들어가기 위해서 또 들어가기 전에 판정을 받는 거예요. 너는 죄인이다. 너는 혼의 사람이다. 너는 영의 사람이다. 너는 의인이다. 이렇게 판정을 받는 그날을 위해서 우리가 바르게 쭉 가는 것입니다. 목사님 지금 말씀하신 거 의의 사람이 영의 사람 아니에요? 똑같은 말? 그렇죠. 예, 하이. 똑같아요. 그렇게 여러 가지 말씀하시면 제가 もしもし、はい、ですからですね、神様の前にですね、私たちはいつか裁きの座に立たされるんじゃん。その時に恥かかないように霊的に成長していきましょう。アメン。 자, 오늘 말씀 여기까지 하겠습니다. 이렇게 짧아요. 예? 아니, 12절까지 한 거예요. 그치, 아니, 예, 말씀이 너무 달아서요. 여기에 맥이 이렇게 끊어졌어요. 오케이, 그래서, 하이. 예. 자, 그래서 목사님 여기서 질문 있습니다, 이어지면, 질문. 질문? 네. 네. 목사님 어저께인가 그저께 그 유튜브 보니까요, 목사님 산을 어. 그리시고 맨 밑에 종교, 그다음에 율법, 그다음에 예. 율법적 불 어제. 응, 복음 그 맨 위에 복음 플러스 영인데 그 영은 성령 말씀하시는 거예요? 네. 성령 성령. 말씀하시는 거죠? 예, 내 영과 영. 사람의 영과 아. 성령. 그 영이 영인데 그 영은 내 영하고 성령. 하나님 영. 예, 어차피 예. 우리는 하나가 됐으니까. 그렇죠. 예. 오케이? 하이. 예, 사람의 영과 성령이 네. 하나가 된 그 썼어. 복음 제일 꼭대기에 영 이렇게 써놓은 거예요. 어제. 예. 근데 그 설명 안 해주셨잖아요. 이미 설명을 여러 번 했기 때문에 구조가 그렇게 돼 있다 말한 거예요. 알겠습니다.